然我哋嘅拍片嘅量唔算多，一个月平均真系一条两条，但系希望大家俾多啲支持我哋 ，subscribe 我哋嘅 YouTube channel， 同埋多啲关注我哋嘅 Facebook、IG， 俾多啲 like 我哋，支持我哋，等我哋可以拍多啲有内容、有深入去了解唔同产品嘅片，等大家都可以知多啲、睇多啲。你好 ，FM 响陈海川，今个月要同大家讲嘅系而家大家见到嘅喇叭，一大对黑色嘅。咁如果近镜嘅大家会见到有个 V 字，咁呢个 V 字代表啲咩咧？咁人谂啊咁样，不过千祈唔好咁样做呢个手势喎、啊、不过我唔解释啦，大家自己去查啦。咁咧、那个 V 字系代表咩呢？就系呢只喇叭嘅牌子嘅第一个字，第一个字咧就系 VON One， 成个名咧佢就叫做 Wonsricket Audio。咁 Wonsricket 其实系个人名嚟嘅。咁佢个创办人同埋个设计者就系叫做 Albert Wonsricket。咁大家睇到呢个喇叭个样子又觉得，咦，好似唔系好特别、哦，又或者好多好似曾相识嘅嘢、哦。不过我想讲一样嘢，所有喇叭咪系一个箱，几只单元。咁嗰啲单元好多时都会同几间大厂去买嘅。咁背后佢哋可能根据佢哋要求去改善。咁但系个外表可能大家睇落觉得都系差唔多嘅。其实等于话同一样嘅食材喺唔同嘅厨师手上，喺个中。中厨、西厨，喺个意大利厨师或者喺一个素食者手上，都可能有唔同嘅发挥。最紧要嘅就系佢得到啲材料之后，佢有咩技术，佢对嗰啲材料、对呢个技巧有啲乜嘢嘅认知去处理佢。今次要介绍呢个 Wonsricket Audio 嘅喇叭咧，其实呢一篇稿咧系我哋每个月 HiFi 音响嘅重头戏，就系封面连主轴。咁呢一个环节咧，我哋会有四位嘅评论人，小弟啦，我哋嘅总编何森先生，再加另外两位评论人，四个去评论呢件产品呢一对喇叭。其实咧，我哋呢个主轴连封面嘅最大作用咧，就系希望大家可以用一个立体嘅角度去睇到嗰件产品系点嘅。因为我们每一个人其实都有我们不同的口味啦，所以呢各位看的人呢就可以看看，咦，哪一位评论人讲的东西跟我的感觉差不多、哦、我们可以说叫过到电啦，或者叫解码 lock 得到啦，那你就可以根据他的看法就清楚知道呢件产品呢对喇叭会系大概系点嘅样嘅啦。咁另外啦，你又可以睇下其他嘅评论人，咁就可以有一个立体好多嘅印象。如果你去试佢嗰阵，你都起码有一个底啊，知道嗰件事系点样去听去试嗰件产品嗰对喇叭。咁要讲呢个 Wonsricket Audio 嘅喇叭之前啊，当然要讲下佢嘅名字，即是佢人啦。剛才已經提過，就是這個 Albert Wonsricket。 那 Albert Wonsricket 究竟是個什麼人呢？剛才就講過啦，看到個面板上面你見到很近那裡一大個 V 字。那其實呢這個 V 字呢，據了解呢，德文上面呢就是有一個貴族的意思的，即是可能他很多代之前的祖先，可能不知道幾多代代到會不會來到一個城堡那時候，那些那就有一個貴族的身份的，不過這個不重要了。那 Albert Wonsricket 他是不是一開始就已經好醉心呢个电声咧？你可以话系，亦都可以话唔系。点解呢？就系、是、如果要讲翻佢读嘅嘢咧，最开头佢系读音乐嘅，喺德国海德堡大学嘅音乐学院度学小提琴、钢琴。咁但系喺佢十几岁嗰阵咧，就已经自己 DIY 去砌喇叭。咁所以话既系亦都唔系，其实系两方面嘅发展，一个系兴趣，一个系当时更大嘅兴趣令到佢读音乐。到佢廿几岁嗰阵咧，佢都有继续玩音乐嘅。但是有个转变，他就是组成乐队，但是玩的不是古典音乐，他负责的也不是小提琴、钢琴，而是负责电吉他。当然每个人成长都会有一个不同的时期，但在那时他就去玩乐队、玩流行音乐、玩摇滚乐。但是他的兴趣呢 DIY 喇叭兴趣其实没有停过，他一路做一路做，甚至他有个乐队的队员的成员去鼓励他，喂，不如你在这方面发展一下啦。但是他冇交代到，其實會唔會嗰個樂隊成員覺得你玩出嚟啲音樂唔係好得喎，不如你唔好玩啦，你去搞喇叭啦咁樣。啊，呢個講笑啫，我哋唔知道。咁但係佢聽咗呢個隊員嘅意見之後咧，亦都真係好認真去諗呢件事。好可能佢覺得，咦，我繼續玩呢個搖滾樂，繼續組呢個樂隊，其實可能個發展會唔會有限咧？唔知道啊。但係咧，受到佢嘅隊員啟發，或者去
勸他啦，就係話不如你做一啲更加專業嘅嘢啦。咁佢喺上世紀嘅70年代咧，終於由一個 DIY 喇叭嘅玩家正式走入學院，入咗去美國著名嘅 Caltech 加州理工大學裏邊，跟住一啲名師去學習電聲。咁啊，佢學習嘅最初期是兩件事，最基本的事。第一件事就是聲音怎樣輻射的，怎樣透過空氣去傳遞的，就是人耳去聽的，其實是講緊一個是發放，一個是接受。那人耳怎樣去感知到聲音，我們感知到聲音是包括什麼，其實就是高低音啦、方向啦。那但是在重播之下究竟會怎樣接收的呢，那這個是一個非常重要的事的，尤其是你去設計音響喇叭。那他學了這些東西之後呢，他都還覺得喂不夠喎，他再深入啲學呢個聽覺心理學，呢啲真係非常之專門。咁啊，佢要知道究竟，咦喂，有個單元發咗聲出嚟之後，究竟人耳聽落會係點樣，有啲咩感覺嘅咧？講好抽象，但係實在係科學可以解釋得到，亦都可以預知得到。咁所以真係好認真成件事。咁喺呢個聽覺心理學同埋喺呢個輻射器，其實即係單元啦嗰方面嘅理論，佢取得啲突破之後咧，再跟住咧，佢就跟隨咗另一個名師，就係海爾氣動高音的发明者海尔博士继续去学习。他对喇叭对单元的理论就更加深入的知识更加丰富。随后他就加入了当时全球最大的一间单元厂里面工作。这个情况之下，其实他就接触了很多不同的喇叭公司，再根据那些喇叭公司的不同的要求去设计单元。他的经验又进一步继续累积。到后期在行里面其实他已经是非常之出名的了，包括 Lucasfilm 啊，这个和路迪士尼啊，就是电影公司那边啊，还有这个 Mobile Fidelity 的唱片公司啊，或者 Surfield Lab 啊，都有一些关于电声的一些问题需要他的专业意见去解决。那证明了一件事，是一个行里面非常之吃得开的专家。就在这个 Albert Von Schweiker 加入了 KSC 公司之后，这间当其实全世界最大的单元厂之后，设计了无数的单元，包括有他自主研发的，也都有根据客户要求的设计单元。那么除了单元分音器这两件事是二而一的，所以其实他等同也都设计了很多的分音器。那跟着他累积的经验，再加上帮很多不同的大公司大厂刚才提到的去做一个顾问，到了1995年，他终于自己出来创业了，就开了现在大家见到的 Von Schweiker Audio， 主力是喇叭，他这个是他的最最最最强项，他一生的事业。咁提到 Von Schweiker Audio 嘅喇叭，第一件事要讲嘅咩呢，就唔係逐个型号去讲啦，而係第一件事要讲佢嘅哲學。佢好着重一样嘢，佢唔要设计一啲声音佢形容为一速速咁样发出嚟，或者好似佢发烧友讲嘅，嘩啲声一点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 嘅。咁因为现实世界声音唔係咁㗎嘛，你听到嘅人声听到嘅乐器都唔係一点一点一点或者一速一速一速咁样射过嚟嘅。或者咁讲，佢就係希望大家听到嘅声音同现实世界的一样，或者甚至是说现场一样的效果。虽然这个好像一个口号，应该说所有音响的设计师都会想做到现场一样的效果，但他很着重一样东西，就是说我要设计出来的东西不要有很强烈的皇帝位效应，即使不是说喂我动一动头咦歪晒了，即刻已经走晒位了。所以他的喇叭播出来的声音呢，我今次也都是听到，就是说我不会动一动头就走位之余呢，就是真的像现实世界那样，有很多不同的声音器团，每一件乐器它都会有自己属于它的器团，那你会听到那些声音怎样扩散出来呢，有动感的。那这个是很重要的，就是接近现实。至于是不是现场一样的效果呢，这个就真的是各人有不同的感受了。但是每一个设计师都应该有自己的一个坚持，有自己一套的哲学，而 Albert Von Schweiker 和他设计出来的喇叭就是要有这个效果，没有强烈的皇帝位效应，声音不会是一速速一点点这样发射出来，而是要大家听到好像现实世界一样，声音是有动感的，是一团空气一团空气一团空气的。或者我讲出来大家会觉得哇好抽象哦，那最简单的就是听我讲完看完条片之后你自己去感受一下。
咁或者又講一講喺 Von Schwicket Audio 佢嘅設計裏面一啲重要嘅數字。Albert Von Schwicket 佢認為咧，設計到一嘅好嘅喇叭咧，就唔單止係要個頻率嘅波幅啊，又或者個時域嘅一致性。即係我哋成日講每隻單元每個頻率到你隻耳嗰個時差係咪一致呢個問題。佢話唔止係呢啲嘅，重要咧去睇發聲嗰陣嗰個水平同埋垂直嘅擴散。咁佢就認為啦，喺呢個水平嘅180度同埋呢個垂直嘅70度嘅擴散裏邊咧，一定要做得好好。咁人耳喺呢個聽覺心理學上邊，先會覺得個聲音係全神準確嘅。咁啊，呢個好似比較少見到喇叭廠或者設計者講得咁仔細，有佢特別嘅地方。當然，最終都係聽聲收貨。咁今次要講嘅主角，大家見到畫面，跟住又會見到圖片啊，好多特寫嘅就係、是。它的非常之高級的一個系列就是 Reference 裡面的 Ultra 55，反映它的高級其中一樣東西就是個價錢，售價超過70万。咁大家聽完之後，哇！我都有第一個感覺都有嘅。咁但係你聽完呢對喇叭之後咧，你就會覺得佢有資格叫呢個價錢。至於你覺得哇，我願唔願意俾，我俾唔俾得起呢、這個唔關佢事啦。咁當然你聽完之後，你都可以好欣賞呢個 Von Schwicket Audio 嘅喇叭。但係如果你話我買唔起對 Ultra 55，咁佢有冇啲平啲嘅？有，所以最緊要聽聽先。聽完之後先諗下俾唔俾錢啊？俾唔俾得起就唔使話俾我聽嘅。咁Ultra 55咧就係、是、見到前面有四隻單元，其實唔止嘅，後面仲有一隻嘅，所以佢實際上咧係三路五單元。三路五單元實際上咧佢係前後發聲，咁啊點樣去分工或者點樣發聲咧？一陣間再講，我而家講咗佢嘅單元先啦。佢嘅高音單元咧係 Scan Speed 嘅出品99% 皮膜半球高音，咁咧 Von Schwicket Audio 咧再自行加工改良過嘅，佢可以去到咧 40kHz 嘅平直響應，有好出色嘅離軸擴散，同埋一樣好特別嘅地方咧，就係佢有一個好闊嘅懸掛邊，同埋咧佢背脊咧係用鋁磁嚟驅動。那套鋁磁就不是一塊的，是有六塊分開了的。有什麼好處呢？他說這樣分開的磁體架構可以消除這個反射和共振，失真會更加低的。另外中音單元就是這個 Accutan 的出品，是一隻 168mm 的中音單元，它還有一個名字就是叫 4D、怎樣 4D 呢？ 2D、3D、4D、不是，原來是講緊 Direct Dome Driver Design。至於點樣話 Direct Dome Driver Design 咧，咁啊佢冇詳細解釋。咁其實佢一隻反轉嘅半球陶瓷膜嘅中音單元嚟嘅。佢話個 4D 嘅重點設計咧，其實就係佢冇咗 Spider， 冇咗音圈筒懸掛，咁點算咧？咁咪好容易個音圈撞到磁隙。佢將兩樣嘢其實合埋咗一齊，就係嗰個音盤嘅懸掛同埋音圈筒嘅懸掛而合為一。大家試下想像。如果你嗰個音圈筒嘅懸掛合咗落去，咦？咁個音圈筒咪要好大？冇錯，個音盤嘅直徑有幾多，個音圈筒就有幾大。咁個音圈筒有咁大嗰陣，咁個音圈有幾大啊？咪同個音盤一樣咁大咯。所以音盤有168mm 嗰陣，個音圈其實都係168mm。有咩好處啊？就係話個單元佢嗰個活塞動作會更加穩定、更加線性、更加少抖擺，即是話全真。度更高，呢一隻係一隻其實係早幾年先出嘅一隻好先進嘅單元，咁啊最初頭都唔係太多廠用嘅，咁而家當然多咗啦。但係喺中音嚟講，同埋用到咁大口径嘅音圈，真係好嘢嚟嘅呢隻。低音單元兩隻，一樣係 Accutan 嘅陶瓷低音220mm 嘅單元，咁一樣係呢個反轉半球嘅。佢除咗係陶瓷之外咧，裏邊咧仲有呢個蜂窩夾層嘅，因為是低音個剛性好重要嘅，所以。它裏面的結構的 structure 是令到低音的剛性更高。另外它有一個 38mm 口径的通風音圈，那為什麼要通風？為了散熱，因為低音的工作量真的很大，音圈是經常都去到一個高熱的地步。如果它有一個很好的散熱，這件事就一定對它的演出、對它的重播是很有幫助的。除了個音圈之外，它的懸掛邊都是特別柔軟。
咁另外啦，就話咗喂，佢係雙向發聲，前後發聲嘅，咁後面當然都要有單元啦。咁後面嗰隻咧就係一隻三寸嘅鋁帶超高音，係負責10K 以上嘅頻率，咁啊當然係向住後面發聲啦，撞牆啦。咁另外咧仲有一樣嘢嘅，雙向發聲唔止呢個高音嘅，仲有一個好大口徑嘅反射孔，咁所以就係話佢係雙向發聲嘅，咁個反射孔係出到低音嘅喎，咁即係超高音又有向後發射，咁大。大口径的低音反射孔亦都有低音向后发射，咁啊撞咗墙之后，令到成件事会更加立体。咁有人会话：喂，哇后边有个高音正啊，个深度一定好啊。唔止，佢仲有得俾你校个输出嘅。大家睇下图片啦，系有个掣可以扭嘅，好似个一个音量旋钮咁啦。咁我试过啦，你可以校到佢大声到彩皇帝位，你都听得清清楚楚嘅。不过如果彩皇帝位你都听得清清楚楚咧，我敢写包单系一定衰声嘅。咁啊，我哋玩嗰阵点玩咧？我坐在皇帝位完全不会觉得它存在，我走过来会刚刚听到它开始发声，在我们这间房里面是一个最好的效果，深度啊整个扩散也都是最理想的。那你说较大声有什么不好处？我只觉得深度差了，同埋因为它发出的超高音你听得到的时候，我会形容你会觉得全个频率都干了，干到什么地步呢？由一块那一个正常的声音，正常的平衡度的全频是一块很美味的曲奇饼的话，你开得太大背脊的超高音就会变成一块干蒸蒸的黑力架，你究竟你想吃哪样呢？你自己选择。当然不能够排除有人喜欢听到后面哇嚓出一些这样的声音，一定有这些人。不过口味每个人都不同啦，所以我建议大家都是校一个很低的输出，慢慢去校，校到刚刚听到就已经够了。咁讲完佢嗰几只单元之后，同埋讲咗佢点样双向发声之后咧，就要讲分音器啦。咁啊，去到呢个级数嘅分音器，当然就系手工制作啦，点对点焊接嘅。咁同埋咧，佢系用呢个铜箔嘅电感，贵嘢嚟噶。佢就话佢哋认为用呢个铜箔电感咧，那个失真系最低嘅，声音系最全神嘅。再加埋呢个 Mundorf 嘅电容啦，另外咧就是、一啲去到用航天工业用嘅一啲内部接线。那个分音器嗰个工作咧，就系、是、一个。四加音程嘅，咁同埋个分频点咧系喺 2kHz 同埋 200Hz 嘅。咁啊，再要讲一讲咧，就系佢个音箱啦。佢个音箱咧有咩特别咧？望落咦，就系一个冇平衡面噶啦。咁里边就唔会有一个对面咁样去撞声，即系产生呢个驻波噶啦。咁啊，除咗呢样有咩特别啊？外表真系睇唔到嘅。咁但系佢有讲清楚，呢个都系个设计上嘅重点。音箱，因为佢话所有设计者都会知道个音箱系。会震嘅，所以大家都要谂点样去令到个音箱少啲震。咁、那个音箱震有咩问题呢？我哋成日都讲有双音染啊。佢话通常嚟讲，一只喇叭如果好似呢一只咁样啦，佢个声箱会震，即系佢会发声啦。咁佢个发音面积好可能系等于嘅单元嘅几十倍。你要谂下，原本你只系想一个单元发声嘅，但系而家另外有一个不受控制嘅无源辐射器，成个声箱等于一个无源辐射器，而佢嘅发音面积等于一只单元的几十倍，这件事几咁恐怖咧？所以他说一定要去控制它。这些其实我都听得多啦，不同厂有不同的做法，用不同的物料，有人用金属，有人用石头，有人用木，有人用水泥，各样的材料都有。咁 Wanswaker 佢点样玩法呢？他说我用一个叫做三重壁的设计，有什么特别呢？在现在他最新的 2.0 版本里面，就是用一寸的 MDF 和一寸的 HDF。HDF 就是即是说高密度的粒子板， MDF 就是中密度的粒子板。另外呢，用了四分三寸一种专利设计的人造陨石，再加上一些特殊的阻力层复合而成的。其实是玩什么呢？他就说我是要做到每一种物料之间他们有一个刚刚互相抵消的 Q 值，或者这样说，总之他们会将他们不需要的能量互相抵消了，令到个箱没有自己的一种声音走出来，不会变成一个发出阴焰的无源辐射器。他说跟我们实际听到的我觉得都是一致的，双声真的不觉，虽然他有一个反射孔，通常有反射孔的人家都会觉得哇一定有少少声，但我觉得真的没什么自己声，尤其是他用了全陶瓷单元再加上这个皮高音。咁至於 Ultra 55喺我哋450尺嘅大房嘅實際表現係點呢？咁相對呢間大房咧，睇落只喇叭嗰個
尺碼咧就唔算大嘅，但係咧實際出到嚟嘅效果咧，你就覺得佢係一隻大喇叭嘅效果嚟嘅。要玩佢，我覺得一啲難度都冇嘅，因為我真係好簡單咁樣擺咗一個大約八尺幾嘅等邊三角形同埋個皇帝位之間啦，構成咗個等邊三角形出嚟嘅效果已經好理想。咁同埋咧有少少 tow in 呢一個，當然喺每一個唔同嘅環境都有一個唔同嘅做法啦。但係喺我哋呢度就係好簡單咁，就已經擺咗一個可以投射到一個好闊大好。很深的音響畫面，一個舞台出來的擺位。除了擺位之外，也要講講配器。喇叭去到這一個級數70萬的喇叭，要配一些很貴的線，當然很順理成章的整件事。但是我覺得 Ultra 55有一個好處，就是你是不需要配一些很貴的銀線，即是說在那裡你其實可以省了，相對地省了。譬如我用 Audilook Isis 的純銅線，又或者用這個 Inacoustic Reference 的 NF1204， 這些純銅線都可以配合得它很好。反而如果用那些比較貴的銀線，不需要很貴，總之是銀線，其實已經令到聲音的平衡度有問題。我覺得用銅線已經很夠了。要解釋這件事，我覺得因為它的設計原意就是說它本身的聲音是非常之坦白坦率的，如果你再加一些會令到它更加光猛啊、亮啊、高音飆的東西下去，其實就整件事沒有好處，所以可以省回。至於擴音機嗰方面咧，就今次我哋其實用咗幾套唔同嘅機嘅，大家可以睇個現場相嘅已經見到啦。咁包括有呢個 Solution 嘅325前級同埋311後級，另外仲有金雙子嘅3900後級。我哋嘅膽專家阿 Thomas 佢就用翻呢個啱啱試驗嘅膽合拼機 VAC Sigma 嘅 170i， 三種唔同嘅聲，三套機各擅勝長。咁啊，介紹過講過隻喇叭嘅設計概念啊，或者嗰啲單元啊，裏裏外外之後咧，咁啊當然要講聲啦。咁啊主奏篇講到明係主奏篇，就一定最少啊都有四個評論員啦，包括何森先生啦，我哋總編啦，小弟啦，咁啊仲有我哋嘅膽專家 Thomas Wan 啦。咁講到佢，你就一定會知道用呢個 VAC 膽合拼機去試呢對喇叭嘅，一定就係 Thomas Wan 啦。另外仲有陳偉昌。咁啊講小弟啦。我一聽呢喇叭咧，我就覺得果然好似佢廠發布嘅資料一樣，或者應該講係 Albert von Schweiker 嘅設計哲學一樣，就係佢盡量去令到我覺得一個好強烈嘅現場效果。咁同埋咧喺科學角度去睇咧，就喇叭唔係一件樂器，所以佢唔應該加一啲佢自己好強烈嘅個性落去嘅。而試呢個 Ultra 55嗰陣，我的確聽到就係佢冇乜自己嘅性格，可以好清楚咁反映配器嘅聲音，又或者聽唔同嘅音樂，你真係會聽到好仔細、好清楚佢玩樂器嗰陣嗰種變化情緒啊！我嗰篇度我就會用咗一個大標題咧，我就係話令我身在錄音現場嘅實感。如果再講得精細啲嘅，我就覺得會俾一個好似好鬆容嘅時間，我去慢慢聽清楚每一種樂器、每個演奏個分別，同埋咧。它真的做到一个双向发声的效果，就不单只是说我要拓展个音场令到整个画面阔大一点，而是你会觉得它做到每件乐器每一种发声体那个立体的声音气团。如果是一个复杂的场面，你就真的听到很多不同大小的气团那种感觉，个立体感现场感我觉得真的很强。讲到它声音气团这部分呢，我用一支小提琴去錄音，我常用的呢一隻碟，我真的聽到個氣團中間有一個很清晰的發音點，咁同埋聽到啲聲音是有動感向外擴散，形成了一個氣團，再跟住再向外散發，再激化起成個唐音，那種感覺是非常之咁立體嘅。咁同埋講到現場效果啦，現場效果咧有一樣嘢就係我話係最過癮嘅一次。咩叫最過癮一次呢？就係 Jason Mraz 嘅現場音樂會嘅錄音。Sunshine Song， 我是第一次好感覺自己，咦，我似乎在個音樂會的現場近舞台的地方聽到聲音的遠遠近近那種感覺，這樣東西是似乎在
之前我冇聽到咁強烈嘅。另外啦，呢個南岸群星 Blue Close Connection 3裏面嘅 Rolling in the Deep， 裏面有唔同嘅樂器啊，例如小提琴啦、低音提琴嘅彈撥啦，有男聲、女聲啊，亦都有鼓啊，各樣嘢你都會睇到、聽到，成個場面就係好多好多立體嘅氣團、聲音氣團、樂器嘅氣團。是很有趣的呢件事。咁喺我试音嗰阵咧，我就选择咗全程都用呢个 Echophase 嘅后级去推对 Ultra 55嘅。咁另外啦，何心先生咧睇到啦，佢全程就揀咗用呢个 Solution 嘅前后级。咁佢嘅标题咧就系话高音滑如丝，中至低频结实够弹力。咁啊，佢都试咗好多唔同嘅类型嘅录音噶，有小提琴啦、钢琴啦、古典噶啦，佢都有试到呢个 Blue Close Connection 南岸三个。咁啊，再到膽啦，關於膽啊，用 VAC 膽機 KT88 推 Ultra 55，阿 Thomas Wang 佢連個標題都寫住啦，用 VAC 膽機 KT88 嚟推靚聲到極啊！咁啊，佢聽嘅嘢都好闊喎，由鼓動心弦啊、恩妮啊，到一啲好 rock 嘅都有。最後陳偉昌佢就話示範何謂身歷其境。咁啊，果然呢對喇叭佢配唔同嘅擴音機出到唔同嘅效果，令到所有人都有一个满意的效果。或者咁讲，呢对喇叭真系冇乜话，我有一种好特定嘅声音，真系可以随你去配佢，可塑性非常之高，而佢嘅传真度亦都非常之高。无论你负唔负担得起呢70万，我都觉得系有必要去听听嘅。即管听下平价啲嗰啲又如何？你负唔负担得起？